ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้เนาะบ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 5 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเลยพี่น้อง ข้างบนเด้อพี่น้องเด้อ 279 ข้างล่างออก 62 โอ้ยพี่น้อง เป็นตาเสียดายนำข้อยบ่พี่น้อง ให้เด่น 2 เนาะเนี่ย บ่าวภูมิให้เด่น 2 ให้เด่น 2 มันก็มาที่ 2 พี่น้อง 62 แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะ มีแต่ 20 25 28 29 โอ้ย เสียดายพี่น้องเอ้ย นี่ เข้าแต่ตัวเด่น 89 ออก 79 พี่น้อง เสียดายเนาะพี่น้องเนาะ สำหรับแนวทาง โอ้ย เสียดายแฮงพี่น้องเอ้ย เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ ไผปังกับสายรูดสายวิ่ง เฮาก็คงสิปังเนาะพี่น้องเนาะ ถ้าไผเป็นสายรูดสายวิ่งเนาะ ไผปังก็ดีใจนำเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ เสียดายอยู่พี่น้อง 23 44 เสียดายพี่น้อง เสียดาย 79 เพิ่นว่าเนาะ โอ้ เสียดายเนาะพี่น้อง มาเบิ่งนำกันงวด เฮาก็ไปตามกันต่อเลยเนาะพี่น้องเนาะ ของงวดวันที่ 7 เนาะพี่น้องเนาะ งวดวันที่ 7 2 อ่ะ ก็ไปตามกันต่อเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเด้อพี่น้องเด้อนี่ เข้าแต่ตัวเด่นเนาะ 29 ออก 62 พี่น้องเอ้ย เสียดายอยู่พี่น้อง เข้าแต่เด่นเนาะ 89 ออก 79 พี่น้อง อ่ะ ไปกันต่อเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 7 เด้อพี่น้องเด้อ บัดนี้งวดวันที่ 7 งวดวันที่ 7 เนาะพี่น้องเนาะ อ่ะ มาตามกันต่อเลยพี่น้อง 7 พฤษภา 68 เนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนา ก็เสียดายอยู่พี่น้องที่บ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ เสียดายอยู่ ไปพลาดได้จั่งใดเนาะพี่น้อง แต่ว่าในบ้านเขียวบ่าวภูมิก็ปังอยู่เนาะพี่น้องเนาะ มี 626 เนาะ แต่ว่ามาตัวกลับเนาะพี่น้อง มาข้างล่างเนาะ ในบ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ ก็ดีใจกับบ้านเขียวเฮาเนาะพี่น้องเนาะ ก็ดีใจกับบ้านเขียวเฮาเนาะที่ได้เนาะ อ่ะ มาเบิ่งนำกันเนาะ บัดนี้บ่าวภูมิสิให้เด่นตัวใดพี่น้อง สำหรับงวดวันที่ 7 เนาะ 279 อ่ะ สำหรับเด่นเนาะพี่น้องเนาะ ก็เด่นสามตัวเด้อพี่น้อง สำหรับตัวเด่นเนาะ มี 4 5 6 สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 4 กับ 5 เนาะพี่น้องเนาะ 6 คือตัวรองเด้อพี่น้องเด้อนี่ สำหรับแนวทางหวยลาวพัฒนาเนาะ ของงวดวันที่ 7 วันที่ 7 เนาะพี่น้องเนาะ นี่ เด่น 4 5 6 เนาะ แต่ว่าให้เด่น 4 กับ 5 เนาะ 6 คือตัวรองเด้อพี่น้องเด้อ เพราะว่าหยัง สูตรเด่นสามตัวนี่บ่เคยหลุดพี่น้องนี่ เข้ามาตลอดเนาะ สูตรนี้เนาะพี่น้องเนาะ 81 62 279 95 17 24 33 7 อ่ะ นี่เนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ ก็เด่นตามนี้เลยเด้อพี่น้องเด้อ สำหรับชุดสามตัวเนาะ ก็เม็ดเดียวคือเก่าเนาะพี่น้อง 94 986 986 846 อ่ะ มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ จับสี่ก่อนเนาะพี่น้องเนาะ ตัวเด็ดก่อน 47 48 49 57 58 59 นี่คือตัวเด่นเนาะพี่น้องเนาะ 67 8 69 เนาะ สำหรับเด่นให้เด่น 4 กับ 5 เด้อพี่น้องเด้อ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 7 พฤษภา 68 เนาะพี่น้องเนาะ นี่ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ อ่ะ สบายดีครับ